హాయ్ ఫ్రెండ్స్, వర్షం అయితే ఫుల్ పడుతుంది. ఇప్పుడు క్లైమేట్ అయితే చాలా చల్లగా ఉంది. సో అంటే హైదరాబాద్ మొత్తం కూడా కూల్ అయిపోయింది. వర్షం లేక అంటే ఎండ అయితే బాగా ఎండ బాగా ఎక్కువగా ఉండటం వల్ల బయటకు కూడా రాలేకపోతున్నారు. సో ఇప్పుడైతే ఫుల్ వర్షం అయితే మా ఇంటి దగ్గర ఫుల్ బాగా పడుతుంది. ఐఎమ్ ఎంజాయింగ్ విత్ రెయిన్. సో చూస్తున్నారు కదా మా ఇంటి కింద వర్షం పడుతుంటే ఎందుకు వీడియో తీయాలనిపించింది. అందుకే మీతో షేర్ చేస్తున్నాను వీడియోని. సో చూడండి, బాగా పడిపోతుంది. అంటే కంటిన్యూస్గా వర్షం అయితే పడుతూనే ఉంది. ఆల్మోస్ట్ వెదర్ అంతా కూడా కూల్ అయిపోయింది. సో ఈ వర్షంలో మనం అంటే వేడిగా ఏదైనా ఇంట్లో ప్రిపేర్ చేసుకొని తింటే చాలా బాగుంటుంది కదా. మిర్చి కానీ, పకోడీ కానీ, ఇంకా చిన్నపిల్లలకి ఏదైనా అంటే మరమరాలతో కానీ, పల్లీ చాట్ కానీ ఏదైనా ఒకటి బ్రెడ్ స్లైసెస్ని ప్యాన్ మీద వేయించి అలా అయినా పిల్లలకి పెట్టవచ్చు, చిన్నపిల్లలకి. సో చాలా బాగుంటుంది. ఈ వర్షంలో ఎంజాయ్ చేస్తూ వేడిగా ఇంట్లో స్నాక్స్ తింటూ ఉంటే చాలా బాగుంటుంది కదా. సో మీరు కూడా మీ ఇంటి దగ్గర వర్షం పడితే ఇలాగే స్నాక్స్ చేసుకుంటూ ఉండండి. సో చూస్తున్నారు కదా, రైన్ అయితే అసలు వర్షం చాలా బాగుంది. సో ఇప్పుడైతే అంటే పొలాలకు కూడా ఇబ్బంది ఏమీ ఉండదు. సో ఈ టైంలో వర్షం పడటం వల్ల సో అంత వెదర్ కూడా అంత కూల్ అయిపోతుంది ఫ్రెండ్స్. ఓకే.